중학생이 보는 님의 침묵. 독후감이란 무엇인가? 독후감은 말 그대로 어떤 글이나 책을 읽고 그에 대한 느낌이나 생각을 쓰는 것입니다. 좋은 책을 읽고 그것을 정리해 두지 않는다면 곧 그 내용을 잊어버려 독서를 한 만큼의 가치를 얻지 못할 수도 있으니까요. 그러므로 하나의 책을 읽으면 곧 그 책의 내용을 정리하고 느낌이나 생각을 적어두는 것이 좋습니다. 독후감은 느낌이나 생각을 거짓 없이 써야 하나 그렇다고 아무렇게나 써도 되는 것은 아닙니다. 즉, 독후감도 글이므로 수필의 형식을 쓰든 논술의 형식으로 쓰든 정확하게 읽고 주제와 내용에 맞게 써야 함은 물론이죠. 아무리 좋은 글이나 책이라도 잘못 읽어 실제와 맞지 않는 생각이나 느낌을 쓰면 좋은 독후감이라 할 수 없거든요. 그러므로 독후감을 잘 쓰려면 독서를 잘 해야 한다는 것이 전제되어야 합니다. 독서를 잘하는 방법은 따로 있는 게 아니라 좋은 작품을 골라 많이 읽다 보면 요령이 생기고 이해도 쉽게 되며 능률도 오르게 되는 것입니다. 중학생이 보는 님의 침묵. 작품 알고 들어가기 일부 알 수 없어요. 군말. 나의 길 알 수 없어요. 길이 막혀 당신이 아니더면. 꿈 깨고서 가지 마셔요. 차라리 생명. 고적한 밤 슬픔의 산매. 예술가 사랑의 측량. 비밀 당신은 군말 님만 님이 아니라 기룬 것은 다 님이다. 중생이 석가의 님이라면 철학은 칸트의 님이다. 장미화의 님이 봄비라면 마시니의 님은 이태리다. 님은 내가 사랑할 뿐 아니라 나를 사랑하나니라. 연애가 자유라면 님도 자유일 것이다. 그러나 너희는 이름 좋은 자유에 알뜰한 구속을 받지 않느냐? 너에게도 님이 있느냐? 있다면 님이 아니라 너의 그림자니라. 나는 해 저문 벌판에서 돌아가는 길을 읽고 헤매는 어린 양이 기루어서 이 시를 쓴다. 저자. 나의 길. 이 세상에는 길도 많기도 합니다. 산에는 돌길이 있습니다. 바다에는 뱃길이 있습니다. 공중에는 달과 별의 길이 있습니다. 강가에서 낙지질을 하는 사람은 모래 위에 발자취를 내입니다. 들에서 나물 캐는 여자는 방초를 밟습니다. 악한 사람은 죄의 길을 쫓아갑니다. 의의 있는 사람은 옳은 일을 위하여는 칼날을 밟습니다. 서산에 지는 해는 붉은 노를 밟습니다. 봄 아침에 맑은 이슬은 꽃무리에서 미끄럼탑니다. 그러나 나의 길은 이 세상에 둘밖에 없습니다. 하나는 님의 품에 안기는 길입니다. 그렇지 아니하면 죽음의 품에 안기는 길입니다. 그것은 만일 님의 품에 안기지 못하면 다른 길은 죽음의 길보다 험하고 괴로운 까닭입니다. 아, 나의 길은 누가 내었습니까? 아, 이 세상에는 님이 아니고는 나의 길을 내일 수가 없습니다. 그런데 나의 길을 님이 내었으면 죽음의 길은 왜 내셨을까요? 알 수 없어요. 바람도 없는 공중에 수직의 파문을 내이며 고요히 떨어지는 오동잎은 누구의 발자취입니까? 지리한 장막 끝에 서풍에 몰려가는 무서운 검은 전 여기 있어요. 지리한부터 읽으면 돼. 지리한 장막 끝에 서풍에 몰려가는 무서운 검은 구름의 터진 틈으로 언뜻 보이는 푸른 하늘은 누구의 얼굴입니까? 꽃도 없는 깊은 나무에 푸른 이끼를 거쳐서 옛 탑 위의 고요한 하늘을 스치는 알 수 없는 향기는 누구의 입김입니까? 근원은 알지도 못할 곳에서 나서 돌뿌리를 울리고 가늘게 흐르는 적은
시내는 굽이굽이 누구의 노래입니까? 연꽃 같은 발꿈치로 가히 없는 바다를 밟고 옷 같은 손으로 끝없는 하늘을 만지면서 떨어지는 나를 곱게 단장하는 저녁 노른 누구의 시입니까? 타고 남은 죄가 다시 기름이 됩니다. 그칠 줄을 모르고 타는 나의 가슴은 누구의 밤을 지키는 약한 등불입니까? 길이 막혀. 당신의 얼굴은 달도 아니었만 산 넘고 물 넘어 나의 마음을 비춥니다. 나의 손길은 왜 그리 짧아서 눈앞에 보이는 당신의 가슴을 못 만지나요? 당신이 오기로 못 올 것이 무엇이며 내가 가기로 못 갈 것이 없지만은 산에는 사다리가 없고 물에는 배가 없어요. 뉘라서 사다리를 떼고 배를 깨트렸습니까? 나는 보석으로 사다리 놓고 진주로 배 모아요. 오시려도 길이 막혀서 못 오시는 당신이 기루어요. 당신이 아니더면 포시럽고 매끄럽던 얼굴이 왜 주름살이 잡혀요. 당신이 기롭지만 않다면 언제까지라도 나는 늙지 아니할 테여요. 맨 처음엔 당신에게 안기던 그때대로 있을 테여요. 그러나 늙고 병들고 죽기까지라도 당신 때문이라면 나는 싫지 않하여요. 나에게 생명을 주든지 죽음을 주든지 당신의 뜻대로만 하셔요. 나는 곧 당신이여요. 꿈 깨고서 님이면은 나를 사랑하련마는 밤바다 문 밖에 와서 발자취 소리만 내이고 한 번도 들어오지 아니하고 도로 가니 그것이 사랑인가요? 그러나 나는 발자취나마 님의 문 밖에 가본 적이 없습니다. 아마 사랑은 님에게만 있나 봐요. 발자취 소리나 아니더면 꿈이나 아니 깨었으련마는 꿈은 님을 찾아가려고 구름을 탔었어요. 가지 마셔요. 그것은 어머니의 가슴에 머리를 숙이고 자기자기한 사랑을 받으려고 삐죽거리는 입술로 표정하는 어여쁜 아기를 쌓아누려는 사랑의 날개가 아니라 적의 깃발입니다. 그것은 자비의 백호, 광명이 아니라 번득거리는 악마의 눈빛입니다. 그것은 면류관과 황금의 누리와 죽음과를 본 채도 아니하고 몸과 마음을 돌돌 뭉쳐서 사랑의 바다에 퐁당 넣으려는 사랑의 여신이 아니라 칼의 웃음입니다. 님이여, 위안에 목마른 나의 님이여, 걸음을 돌리셔요. 거기를 가지 마셔요. 나는 싫어요. 대지의 음악은 무궁화 그늘에 잠들었습니다. 광명의 꿈은 검은 바다에서 잠약질합니다. 무서운 침묵은 만상의 속살거림에 서슬이 푸른 교훈을 나리고 있습니다. 님이여, 새 생명의 꽃에 취하려는 나의 님이여, 걸음을 돌리셔요. 거기를 가지 마셔요. 나는 싫어요. 거룩한 천사의 세례를 받은 순결한 청춘을 똑 따서 그 속에 자기의 생명을 넣어서 그것을 사랑의 제단에 제물로 드리는 어여쁜 처녀가 어디 있어요. 달금하고 맑은 향기를 꿀벌에게 주고 다른 꿀벌에게 주지 않는 이상한 백합꽃이 어디 있어요. 자신의 전체를 죽음의 청산에 장사 지내고 흐르는 빛으로 밤 두 조각에 베이는 반딧불이 어디 있어요. 님이여, 정에 순사하려는 나의 님이여, 걸음을 돌리셔요. 거기를 가지 마셔요. 나는 싫어요. 그 나라에는 허공이 없습니다. 그 나라에는 그림자 없는 사람들이 전쟁을 하고 있습니다. 그 나라에는 우주만상의 모든 생명의 쇳대를 가지고 척도를 초월한 삼엄한 괴율로 진행하는 위대한 시간이 정지되었습니다. 님이여,
죽음을 방향이라고 하는 나의 님이여 걸음을 돌리셔요. 거기를 가지 마셔요. 나는 싫어요. 차라리 님이여 오셔요. 오시지 아니하려면 차라리 가셔요. 가려다 오고 오려다 가는 것은 나에게 목숨을 빼앗고 죽음도 주지 않는 것입니다. 님이여 나를 책망하려거든 차라리 큰 소리로 말씀하여 주셔요. 침묵으로 책망하지 말고 침묵으로 책망하는 것은 아픈 마음을 얼음 바늘로 찌르는 것입니다. 님이여 나를 아니 보려거든 차라리 눈을 돌려서 감으셔요. 흐르는 곁눈으로 흘겨보지 마셔요. 곁눈으로 흘겨보는 것은 사랑의 보에 가시의 선물을 싸서 주는 것입니다. 생명 닷과 치를 읽고 거친 바다에 표류된 적은 생명의 배는 아직 황금의 나라를 꿈꾸는 한 줄기 희망의 나침반이 되고 항로가 되고 순풍이 되어서 물결의 한 끝은 하늘을 치고 다른 물결의 한 끝은 땅을 치는 무서운 바다의 배지랍니다. 님이여 님에게 바치는 이 적은 생명을 힘껏 껴안아 주셔요. 이 적은 생명이 님의 품에서 으서진다 하여도 환희의 영지에서 순정한 생명의 파편은 최귀한 보석이 되어서 조각조각이 적당히 이어져서 님의 가슴에 사랑의 휘장을 걸었습니다. 님이여 끝없는 사막의 한 가지에 깃들일 나무도 없는 적은 새인 나의 생명을 님의 가슴에 으서지도록 껴안아 주셔요. 그러고 부서진 생명의 조각조각에 입맞춰 주셔요. 고적한 밤 하늘에는 달이 없고 땅에는 바람이 없습니다. 사람들은 소리가 없고 나는 마음이 없습니다. 우주는 죽음인가요? 인생은 잠인가요? 한 가닥은 눈썹에 걸치고 한 가닥은 적은 별에 걸쳤던 님 생각의 금실은 살살살 거칩니다. 한 손에는 황금의 칼을 들고 한 손으로 천국의 꽃을 꺾던 환상의 여왕도 그림자를 감추었습니다. 님 생각의 금실과 한상의 여왕이 두 손을 마주 잡고 눈물이 속에서 정사 한 줄이야 누가 알아요. 우주는 죽음인가요? 인생은 눈물인가요? 인생이 눈물이면 죽음은 사랑인가요? 슬픔의 산매 하늘의 푸른 빛과 같이 깨끗한 죽음은 군동을 정화합니다. 허무에 비친 고요한 밤은 대지에 군림하였습니다. 힘없는 촛불 아래에 살이 때리고 외로이 누워있는 오오 님이여 눈물의 바다에 꽃배를 띄었습니다. 꽃배는 님을 싣고 소리도 없이 가라앉았습니다. 나는 슬픔의 산매에 아공이 되었습니다. 꽃향기에 물은 녹은 안개에 취하여 청춘의 황야에 빛을 거름치는 미인이요. 죽음을 기러기 털보다도 가벼우게 여기고 가슴에서 타오르는 불꽃을 얼음처럼 마시는 사랑의 광인이요. 사랑에 병들어 자기의 사랑에게 자살을 권고하는 사랑의 실패자요. 그대는 만족한 사랑을 받기 위하여 나의 팔에 안겨요. 나의 팔은 그대의 사랑의 분신인 줄을 그대는 왜 모르셔요? 예술가 나는 서투른 화가여요. 잠 아니 오는 잠자리에 누워서 손가락을 가슴에 대이고 당신의 코와 입과 두 볼에 새암 파지는 것까지 그렸습니다. 그러나 언제든지 적은 웃음이 떠도는 당신의 눈자위는 그리다가 100번이나 지웠습니다. 나는 파업 못한 성악가여요. 이웃 사람도 돌아가고 버러지 소리도 그쳤는데 당신의 가르쳐 주시던 노래를 부르려다가 조는 고양이가 부끄러워서 부르지 못하였습니다. 그래서 가는 바람이 문풍지를 스칠 때에 가만히 합창하였습니다. 나는 서정 시인 되기에는 너무도 소질이 없나 봐요. 즐거움이니 슬픔이니 사랑이니 그런 것은
쓰기 싫어요. 당신의 얼굴과 소리와 걸음걸이와를 그대로 쓰고 싶습니다. 그리고 당신의 집과 침대와 꽃밭에 있는 적은 돌도 쓰겠습니다. 사랑의 측량. 즐겁고 아름다운 일은 양이 많을수록 좋은 것입니다. 그런데 당신의 사랑은 양이 적을수록 좋은가 봐요. 당신의 사랑은 당신과 나와 두 사람의 사이에 있는 것입니다. 사랑의 양을 알려면 당신과 나의 거리를 측량할 수밖에 없습니다. 그래서 당신과 나의 거리가 멀면 사랑의 양이 많고 거리가 가까우면 사랑의 양이 적을 것입니다. 그런데 적은 사랑은 나를 웃기더니 많은 사랑은 나를 울립니다. 뉘기라서 사람이 멀어지면 사랑도 멀어진다고 하여요. 당신이 가신 뒤로 사랑이 멀어졌으면 날마다 나를 울리는 것은 사랑이 아니고 무엇이어요? 비밀. 비밀입니까? 비밀이라니요. 나에게 무슨 비밀이 있겠습니까? 나는 당신에게 대하여 비밀을 지키려고 하였습니다마는 비밀은 야속히도 지켜지지 아니하였습니다. 나의 비밀은 눈물을 거쳐서 당신의 시각으로 들어갔습니다. 나의 비밀은 한숨을 거쳐서 당신의 청각으로 들어갔습니다. 나의 비밀은 떨리는 가슴을 거쳐서 당신의 촉각으로 들어갔습니다. 그 밖의 비밀은 한 조각 붉은 마음이 되어서 당신의 꿈으로 들어갔습니다. 그러고 마지막 비밀은 하나 있습니다. 그러나 그 비밀은 소리 없는 메아리와 같아서 표현할 수가 없습니다. 당신은 나를 보면 왜 늘 웃기만 하셔요? 당신의 찡그리는 얼굴을 좀 보고 싶은데 나는 당신을 보고 찡그리기는 싫어요. 당신은 찡그리는 얼굴을 보기 싫어하실 줄을 압니다. 그러나 떨어진 도화가 날아서 당신의 입술을 스칠 때에 나는 이마가 찡그려지는 줄도 모르고 울고 싶었습니다. 그래서 금실로 수놓은 수건으로 얼굴을 가렸습니다.